소통과 불통에서 동시에 희열을 느낄 수 있을까? 미래 인재의 핵심 능력 중 하나가 바로 소통 능력이다. 오늘날은 얼마나 불통의 시대인가? 자기 주장만 옳다고 주장한다. 상대를 비방하고 판단을 흐리게 하는 가짜 뉴스가 범람한다. 소통과 불통. 그래서 시인들이 만나면 소통과 불통이 하두다. 보통 부제가 문학의 위기라고 말하는 사람들도 있다. 과연 그런가? 다행히 고등학교 문학 교과서에는 불통의 시가 거의 없다. 아마도 검증 과정에서 모두 걸려졌을 가능성이 크다. 비록 교과서에 실리지는 못했지만 불통의 시처럼 보이는 작품 중에 좋은 시가 많다. 불통의 시가 오히려 좋은 시다. 최근 주목받는 젊은 시인이 이런 주장을 했다. 나는 소통의 시를 추구하지 않습니다. 불통의 시야말로 진짜 시라고 합니다. 진정한 시인은 어떤 사물에 내재된 일반화된 의미를 벗어나야 합니다. 새롭고 낯선 정서를 전위적으로 추구하다 보면 규범적으로 인식이나 타인의 생각을 파쇄해야 합니다. 시인에게 규범은 파괴의 대상이기도 합니다. 오히려 소통은 전위적인 시 창작의 방해 요소가 됩니다. 결국 불통입니다. 불통이야말로 시의 모체입니다. 저는 불통의 시를 추구합니다. 나는 그 시인의 주장이 꽤 일리가 있다고 생각한다. 시 창작에 있어서 늘 따라붙는 화두는 소통의 문제다. 도대체 못 알아들었겠어. 이해가 안 돼. 고집불통의 시야. 공감하지 못하는 시야. 그런데 이해가 안 되는 시들 중에 이상한 매력이 느껴지는 시가 있어. 이끌림의 시가 있단 말이야. 왜 그렇지? 이렇게 말하는 사람들도 있다. 쉽게 와닿아. 쉬우면서도 감동을 주는 시야. 시를 굳이 어렵게 쓸 필요 있나? 쉬우면서 감동을 주는 시가 좋은 시 아닌가? 양쪽 다 그럴듯하다. 시의 편차와 스펙트럼은 다양할수록 좋다. 시의 영역은 확장되어 팽창되어야 한다. 오늘날은 불통의 사회다. 불투명한 사회, 불신의 사회, 극심한 세대 차이나 빈부격차, 복잡하게 얽힌 이해관계 등등 소통이 봉쇄되어 있다. 불평등과 불균형은 불통과 유사한 개념이다. 세계 경제는 침체와 불황의 늪을 벗어나지 못하고 있다. 진보와 보수는 길을 닫고 서로 헐뜯는다. 화해와 타협이 별로 없다. 온 세상이 불통사회다. 쉬운 시도 어려운 시도 본질의 인식의 깊이에 있다. 전위적인 작품은 평범한 일반 독자로서 다소 이해하기 어렵다. 극소수의 고급 독자와 평론가만이 이해할 수 있을 뿐이다. 혹자는 말한다. 어쩌면 전위의식을 표방한 문학은 콧대 높은 그들만의 니그이거나 일부 마니아의 전유물일 뿐이라고. 소통의 수단이나 매체가 크게 늘었는데도 작가와 독자의 불통이 더 깊어지는 이유는 일부 전위의식의 모사품에 매달리는 작가들과 이를 옹호하는 평론가들 때문이라고 주장한다. 고등학교 문학 수업 시간에 소통과 불통에 대해 어떻게 얘기하는가? 남들은 어렵다고 하는 작품이 내게는 이상하게 울림이 큰 작품이 있다. 독자마다 느끼는 온도차가 너무 커서 소통과 불통의 시는 논쟁 자체가 무의미할 수도 있다. 소통이건 불통이건 나름대로 존재 영역과 가치가 존재하는 것이 아닌가 싶기도 하다. 다른 사람들이 미처 생각하지 못하는 것을 앞당겨 표현한다면 독자들이 이해하지 못할 수도 있다.
불통이 일어난다. 하지만 언젠가는 소통 가능한 영역이 될 수도 있다. 과거와 현재에 충실한 시인보다 불확정적인 미래를 넘나들고자 노력하는 시인의 모습은 얼마나 가치 있는 일인가. 윤동주, 이육사, 정지용의 시는 쉬우면서도 깊이가 있다. 이상, 김수영, 오규원의 시는 어려우면서도 깊이가 있다. 양쪽 다 좋다. 결국 시 창작은 소통과 불통의 문제가 아니라고 본다. 시 창작은 쉬운 시, 어려운 시 쓰기의 문제도 아니라고 본다. 시의 본질은 결국 인식의 깊이에 있을 뿐이다. 반복하는 말이지만 예술적 가치는 규범보다 탈규범을 추구할 때 훨씬 좋다. 즉, 상식을 깬다. 광기를 긍정적으로 본다. 광기를 지닌 자들의 언어를 잘 보면 비문투성이인 경우가 있다. 술 먹고 외치는 소리, 환각 증세에서 뱉어내는 소리, 투사들의 절규하는 소리, 자폐증 아이의 꽁꽁 다물어진 자신만의 소리. 차라투스트라는 이렇게 말했다. 외치던 어느 초인의 목소리, 뼛속까지 내려가서 쓰라고 외치던 골드버그의 외침. 그들의 목소리에는 광기가 서려 있었고 규범 문법에서 벗어난 문장에서 사용할 수밖에 없었다. 규범함에 갇히기를 단호히 거부했다. 둘레제는 천개의 고원이나 박지원의 열하일기는 무척 어려운 책이라서 쉽게 읽히지 않는다. 도무지 소통하기 쉽지 않다. 그러나 소통하기 어려운 책을 소통될 때까지 반복해서 읽는 것, 이것이 공부라서 볼 수도 있다. 불통의 글과 부단히 내통하다 보면 새롭고 놀라운 인식이 찾아낼 때가 종종 있다. 시가 쉬워야 한다는 것은 일반 독자의 기대 심리에 불과하다. 시인은 그보다 더 본질적으로 접근해야만 한다. 김소월의 시는 쉬운 어로로 쉽게 쓴 시이다. 그런데 나는 읽을수록 김소월의 시가 어렵게 느껴진다. 한용운의 시는 약간 어렵게 쓴 시이다. 그런데 읽을수록 뭔가 쉽게 느껴진다. 이렇게 볼 때 쉽고 어려운 것이 문제가 아니다. 새로운 감각과 언어 표현이라면 소통의 시이건 불통의 시이건 쉬운 시이건 어려운 시이건 모두 겸허히 받아들여야 한다. 시가 대중성을 이룰 때 정말로 좋은 작품이 나온다는 주장도 있다. 잘 팔리지 않는 시, 잘 팔리는 것과는 거리가 멀리 떨어진 시가 역설적으로 자유롭게 문학성을 추구할 수 있으리라는 의견이다. 열악한 여건을 견디며 시를 쓰는 건 시인의 몫이다. 시는 마이너 장르의 운명을 타고났다. 어쩌면 시라는 것은 대중과 상대적 절연감을 가질 수밖에 없는 장르적 숙명을 지닌 것이 아닐까. 젊은 시절에 이 시는 낡았어 라고 생각했던 시가 나이 50줄이 돌아서서 다시 읽어보니 너무 새로워, 많이 새로워 라는 놀라운 느낌으로 다가오기도 한다. 소통과 불통, 시는 소통을 통해서도 희열을 느끼고 불통을 통해서도 이끌림을 느낀다. 잘 팔리지 않는 불통의 시를 수십 번 읽다 보면 새롭게 놀라운 인식에 도달하기도 한다. 글쟁이는 순간과 영혼에 사로잡힌 사람들일까? 초음속 우주 비행사는 15분 만에 대서양을 횡단할 수 있다. 그런데 30초 만에 런던과 뉴욕을 왕복할 수 있는 비행기를 개발한다고 상상해보자. 비행기 안에서 스튜어디스한테 우리가 어디쯤 날고 있는지 물어보면 다음과 같은 대답을 듣게 될 것이다. 방금 뉴욕을 출발했습니다.
15초 지났습니다. 런던이 거의 다 왔습니다. 어머나, 우리는 지금 다시 뉴욕으로 돌아가고 있는 중입니다. 이렇게 되면 우리는 30초라는 짧은 시간에 지구 반대편에 있는 런던과 뉴욕, 그리고 두 도시의 경로에 있는 서울이라는 세 장소에 거의 동시에 존재한다고 볼 수 있다. 이제 빛만큼 빠르게 움직이는 비행체를 만들었다고 가정하자. 그 비행체는 매초 7번 정도를 지구 둘레를 회전할 수 있다. 이 비행체를 이용하면 우리는 1초 안에 지구의 모든 장소에 있는 것이나 마찬가지다. 따라서 우리는 지구 둘레에 우리의 위치를 나타내는 하나의 껍질을 형성하게 된다. 다시 말해, 매우 짧은 시간에 우리는 지구의 모든 곳을 볼 수 있고 모든 곳에 존재할 수 있다. 무소부재라 할 수 있다는 말이다. 문학은 순간, 찰나에서 태동한다. 물리적이고 과학적인 속도를 문학의 상상력이 뛰어넘을 수도 있다. 직감의 문학을 하는 사람들은 직감을 뛰어난다. 직감은 사물이나 사항을 접했을 때 그 실태나 진상에 대하여 그 자리에 순간적으로 느껴야 함, 또 그런 감각을 일컫는다. 순간적으로 알아차리는 것, 번뜩이는 착상이 시인에게 불쑥 종종 다녀간다. 순간, 찰나, 즉각, 문학에서 빼놓을 수 없는 시간 단위인 것이다. 문학 시간에 학생들에게 문학과 시간에 대해 물었다. 학생들은 문학의 용언성을 먼저 떠올린다. 문학의 용언성이란 그 어느 시대에도 단절되지 않고 생명력을 갖고 다음 시대로 이어간다는 말이다. 즉, 문학은 시간적으로 용속되어 어느 시대의 독자에게도 읽힌다는 특성이 있다. 시간은 우주의 생성의 근본이자 문학의 용언성을 상징한다. 그런데 학생들은 문학의 순간성을 거의 떠올리지 못한다. 용언성은 쉽게 떠올리지만 순간성을 말하는 학생은 거의 없다. 직관, 직감, 영감을 체험하기 위해서는 끊임없는 창작이 수반되어야 하는데 아마도 그것을 깊이 체험한 학생이 거의 없기 때문이다. 용언과 불면은 누구나 떠올리기 쉬우나 청소년에게 찰나나 소멸을 떠올리기 쉬운 대상이 아닌가 보다. 모든 순간은 용을 쪼갠 연속의 순간이다. 모든 순간은 다양한 순간이다. 모든 순간은 여러 개의 잘게 쪼개진 연속의 순간이다. 파다다닥. 벌새의 날개짓은 시간의 미세한 쪼개짐처럼 보인다. 파다다닥. 벌새의 날개짓은 무시간으로 잠입하기 위한 몸부림처럼 보인다. 그래도 또 다른 거대한 시간이 그 옆을 장구하게 흐르며 여러 우주를 흐르고 있다. 오늘 지금 우리 눈에 보고 있는 별들의 상은 수십 년 광년 전에 방사된 빛이 일정한 속도로 우주 공간의 여로를 거쳐 도달한 결과이다. 지금 우리가 보는 밤하늘의 반짝임은 지금은 소멸해버린 먼 과거의 빛이라고 한다. 과거의 빛에 둘러싸인 우리는 그저 과거의 우주 공간을 뒤늦게 보고 있을 뿐이다. 우주는 우리에게 현재와 미래의 모습을 보여주지 않는다. 그렇다면 순간이란 무엇인가? 현재와 과거의 경계선은 어디인가? 지금 이 순간을 편의상 1초라고 지칭하자. 1초 안에 어떤 일이 벌어질까? 우리가 생활을 하는데 1초는 대단히 많은 곳에서 볼 수가 있다. 1초는 세시움 원자가 91억 9263만 1770번 진동하는 시간을 의미한다. 재채기 할 때 나오는 침이 공기 저항이 없을 때 100m를 날아가는 시간이 1초다.
대지를 적시는 빗방울 420톤이 내리는 시간이 1초다. 두꺼비의 혀가 풍성이를 낚아채는 시간이 1초다. 지구가 태양으로부터 486억 킬로와트의 에너지를 받는 시간이 1초다. 2.4명의 새로운 인간이 탄생하는 시간이 1초다. 5,700리터의 탄산음료와 51톤의 시멘트가 소모되며 22명의 여행자들이 국경을 넘는 시간이 1초다. 우주의 시간 150억 년을 1년으로 축소할 때 인류가 역사가 만들어간 시간이 고작 1초다. 인간 세계에서 1157명의 인간이 성관계를 맺고 있는 시간이 1초다. 1초 동안 꿀벌과 지파리는 200회, 모기 500회 이상, 등에는 1000회 이상의 날개짓을 한다. 속도의 상대성 이론. 모든 포유류는 일생 동안 15억 번의 심장이 뛴다는 글을 과학 잡지에서 읽은 적이 있다. 인간도, 코끼리도, 치타도, 쥐도, 원숭이도 모두 15억 번의 심장이 뛴다는 것이다. 심장 박동과 호흡이 빠른 포유류 시간은 빨리 흐르고 그 동물이 바라보는 외부의 시간은 더디게 흐른다고 한다. 그러니까 심장 박동이 빠른 쥐는 구름과 바람이 움직이는 시간을 사자보다 느리게 볼 수 있다는 말이다. 우리가 매우 빠른 타임머신을 탔을 때 외부 시간은 더욱 천천히 흘러갈 것이며 광속보다 더 빠른 타임머신을 탔을 때 외부 시간은 정지되었다가 거꾸로 과거로 흘러갈 수 있는 이치와 같다. 다시 말해 속도의 상대성 이론이다. 파블로 네루다는 내가 시를 썼다기보다는 시가 내게로 왔다고 말했다. 즉 영감이 정광석처럼 떠오른 것이다. 시가 내게 불현듯 찰나에 찾아온 것이다. 시인은 그것을 빠르게 받아 적은 존재다. 앞에서 나눈 교육학적으로 순간에 사로잡히는 능력을 창의성을 지닌 사람의 특징이라고 소개했다. 순간에 사로잡힌다는 것은 그만큼 순간 몰입도가 높다는 것이다. 순간, 이것은 직감, 직관, 영감 능력이고 벼락치듯 다가오는 예술적 감흥이고 찰나의 미학인 것이다.